พี่น้อง วันที่ 3 ธันวาคม 2568 ครบรอบ 24 ปี อาร์ต โตเกียวมิวสิก ศิลปินรูปหล่อหน้าตาดี มากด้วยความสามารถอีกหนึ่งคน แล้วมาเขียนในเพจเจ้าของว่าจังซี่ล่ะ Happy birthday to me 24 ปีบริบูรณ์ ผ่านมา 23 ปีแล้ว อยากชื่นชมตัวเองมากๆ เลย และขอบคุณพี่ๆ มัมๆ เอฟซี ที่คอยสนับสนุนบักหล่าคนน้อยคนนี้นะครับ ปีนี้ 24 ปีแล้ว ได้เรียนรู้อะไรมากมายในชีวิต ทั้งสิ่งดีสิ่งบ่ดี ทั้งหมดล้วนทำให้เฮาเติบโตขึ้น พัฒนาขึ้น ของขวัญวันเกิดปีนี้บ่ขออิหยังมากมาย ขอแค่เอฟซีทุกคนเปิดใจให้อาร์ต โตเกียวมิวสิก ได้ชมผลงานที่อาร์ตฝึกฝนและฝึกซ้อมเพื่อเอฟซีทุกท่านนะครับ และผลงานเพลงที่อาร์ตกำลังตั้งใจทำเองออกมาครับ ฝากเอ็นดูอาร์ต สนับสนุนเป็นกำลังใจให้กันไปนานๆ นะครับ คำอธิษฐานปีนี้ขอให้เส้นทางศิลปินของผมราบรื่น ประสบความสำเร็จด้วยดีนะครับ สุขสันต์วันเกิดอาร์ต โตเกียวมิวสิก สาธุสมพรปากให้เส้นทางศิลปินราบรื่นเจริญรุ่งเรืองเหลียงเหลี่ยมเด้อบักหล่าเอ๋ย ตอนแรกเขามาเป็นแดนเซอร์ในค่ายโตเกียวมิวสิก บัดนี้พัฒนาขึ้นเรื่อยๆ พัฒนาขึ้นเรื่อยๆ ผู้ใหญ่บ้านฟินแลนด์ดันให้เป็นศิลปินพี่น้องเอ๋ย ตอนนี้ออกรับงานร่วมกันกับแม็กซ์ ศรัณย์ โตเกียวมิวสิก แล้วก็อาร์ต โตเกียวมิวสิก แล้วก็เจนนี่ โตเกียวมิวสิก ตัวทีมงานเพิ่นน่ะพี่น้อง ไปฉลองวันเกิดแฮปปี้เบิร์ธเดย์กันพร้อมกับเหล่าศิลปินนั่นละทั้งสาม แล้วก็อันแดนเซอร์พี่น้อง แล้วก็ทีมงานเพิ่นหลายผู้หลายคน โอ้ย มีความสุขสนุกสนานรื่นเริงบันเทิงศิลป์ ให้รุ่งเรืองเหลียงเหลี่ยม ให้เจริญเจริญเด้อบักหล่าเอ้ย งานก็เข้ามาเรื่อยๆ แล้วเด้ นอกจากงานศิลปินแล้วบัดนี้ เดินแบบพร้อม ข้อยเห็นไปเดินแบบงานไหมลาวผู้หล่อพี่น้องเอ๋ย แต่งองค์ทรงเครื่อง ชุดหยังกะดูดี รีวิวกะเฮ็ด บัดนี้เนี่ย เป็นพ่อค้าออนไลน์พร้อม ขยัน ขยันเนาะ กับทีมงานละเจนนี่พากันไปเอาบักขามดองเนาะ ช่วงเนี่ยอยู่เพชรบูรณ์กว่า มาขายพี่น้อง โอ้ย แม่ผู้นั้นกะซื้อ แม่ผู้นี้กะซื้อ เอฟซีทั้งหลายกะอุดหนุนกัน ขยันทำมาหากิน บ่มีเงินน้อย บ่คอยวาสนา บ่อายทำกินพี่น้องเอ๋ย กระเป๋ากะขาย กะยังว่า คอนเสิร์ตกะเฮ็ดตั๊ว มันพี่น้อง วันที่ 19 นี้พบกับคอนเสิร์ตเจนนี่ แม็กซ์ อาร์ต เต็มวงสุดมัน ชวนมาจอยคอนเสิร์ตแบบจัดหนัก จัดงานคอนเสิร์ต พบกันที่คอนเสิร์ตโฟล์คพระนครสกลนคร อยู่โฟล์คพระนครสกลนครที่คอนเสิร์ตพี่น้อง มีเข้ามาเรื่อยๆ งานเพิ่นก็ได้ เอ้ย ให้รุ่งเรืองเหลียงเหลี่ยมเด้อบักหล่าเอ้ย เป็นศิลปินที่มีความกตัญญูกตเวที ขยันขันแข็งพี่น้องเอ๋ย หาเงินซอยเหลือตัวเองตั้งแต่เรียนมหาลัย มาเรียนมหาลัยนี่ทำงานด้วย แล้วก็เรียนด้วย เรียนอยู่ราชภัฏอุดรเนี่ยพี่น้องเอ๋ย ยามมื้อเช้า ยามมื้อเว็นเรียน ยามมื้อแลงไปเฮ็ดงาน เฮ็ดเบิดสู่งาน บ่ได้ติ บ่ได้หิ ไปนำร้าน ไปเป็นเด็กเสิร์ฟ เด็กอะไร ทำเบิด เป็นอัน บ่ติงานว่าต่อไปพี่น้องเอ๋ย แล้วก็เป็นผู้เต้นเก่งเด้ และการเต้นนี่สุดยอด บัดนี้ถ่ายคลิปลง อันแล้วก็น้องโกกีโตเกียวมิวสิกเห็นคลิป เห็นรายการเต้น ลาวเลยชอบ ก็เลยชวนให้มาออดิชั่นอยู่โตเกียวมิวสิก ก็เลยได้เป็นแดนเซอร์ก่อนตอนแรกอะ บัดนี้ก็พัฒนาขึ้นมาเป็นอันศิลปินตั๊ว อุ้ย บ่แม่นธรรมดาเด้อ รูปหล่อคือหยังนี่ หล่ออีพ่ออีแม่ข้อย บัดนี้นี่ได้เงินได้คำมาก็ไปให้พ่อให้แม่เด้ กตัญญูก็ยังว่า ซื้อทองให้พ่อให้แม่ โอ้ ข้อยเห็นลาวเอาไปให้หลายรอบอยู่พี่น้องเอ๋ย โอ้ย เจริญ เจริญเด้อบักหล่าเอ๋ย ออกรถคันใหม่ก็ยังว่า ออกรถปุ๊บ ปุ้นพากันขี่ไป อันอิหยัง ไปเอาสินค้าอยู่ทางเพชรบูรณ์ พุ้นมาขายพี่น้อง จะแม่นขยันขันแข็งให้ โอ้ย เฮ็ดอิหยังก็เจริญ เจริญเด้อพ่อข้อยเอ๋ย กตัญญูหนึ่ง ขยันหนึ่ง รับผิดชอบงานหนึ่ง สุดยอด รูปหล่อเสียงดี โอ้ย เฮ็ดอิหยังก็ให้ค้ำให้คูณเด้อ เฮ็ดเพียงตีนให้เจ้าได้ขึ้นเพียงตา เฮ็ดเพียงขาให้ขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงเกล้าเพียงกระหม่อม เฮ็ดหยังก็เจริญ เจริญเด้อ ให้ปังๆ ให้ดังๆ ออกเพลงอันหยังก็มีแต่คนนิยมชมชอบ เงินคำแก้วก็ไหลมาคือน้ำแกง ไปแสดงทางใด เอฟซีให้แตกจนล้นอ่างสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าเต็มกระเป๋าอึ้งตึง อึ้งตึง ปันพ่อใหญ่อึ่งจัก 300-400 มาซื้อก้อยมาคุ้ยกินแน่นะ แฮป ปี้เบิร์ธเดย์น้องอาร์ตโตเกียวมิวสิก อันศิลปินผู้รูปหล่อเสียงดี พี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ